సార్ ప్రస్తుత రోజుల్లో గురక చిన్నపిల్లలు కానివ్వండి పెద్దవాళ్ళు కానివ్వండి చాలా ఇబ్బంది పడుతుంటూ ఉంటుంది. అంటే పెట్టిన వాళ్ళకి బాగానే ఉంటుంది, పక్కన ఉన్న వాళ్ళు చాలా ఇబ్బంది పడుతుంటూ ఉంటారు. ఏంటి సార్ అసలు గురక ఎందువల్ల వస్తుంది, దాన్ని ఎలా జాగ్రత్తలు తీసుకోవాలంటారు రాకుండా ఉన్నా? సో ఒకప్పుడు గురక పెట్టి పడుకుంటే మనకి అందరూ అనుకునేవారండి, గుర్రు పెట్టి పడుకుంటున్నాడు మంచి హ్యాపీ నిద్ర అనుకునేవారు, డీప్ స్లీప్. బట్ గురక అన్నది అన్నిసార్లు హ్యాపీ స్లీప్ కాదు. గురకలో రకాలు ఉంటాయి. గురకలో సోషల్ స్నోరింగ్ అంటే గురక అన్నది మైల్డ్గా ఉన్నప్పుడు ఏంటంటే పెద్ద ఇబ్బంది పెట్టదు, ఆ మనిషికి ఇబ్బంది పెట్టదు, అలాగే అతని హెల్త్కి ఇబ్బంది పెట్టదు, పక్కన వాళ్ళకి ఇబ్బంది ఉండదు. బట్ ఆ లెవెల్ దాటి నెక్స్ట్ స్టేజ్లో వచ్చి గురక అంటే దాన్ని స్లీప్ యాప్నియా అంటాం. ఈ స్లీప్ యాప్నియా అన్న దానివల్ల ప్రాబ్లం ఏంటంటే బాడీకి సరిపడా ఆక్సిజన్ అందదు. ఈ గురక వల్ల గురక ఎందుకు వస్తుందంటే మనకి ముక్కు నుంచి గొంతు వరకు ఎక్కడైనా ఏదైనా అడ్డు ఉంటే ఆ నేరో స్పేస్ నుంచి గాలి వెళ్ళడం వల్ల గురక అన్నది తయారవుతుంది. కామన్గా మనకి ముక్కులో అడ్డులు అంటే ముక్కు దూలం వంకర ఉన్న, ముక్కులో కండలు పెరిగిన, ముక్కులో ఎలర్జీ లక్షణాలు ఉన్న, అలాగే చిన్నపిల్లల్లో ఎడ్నాయిడ్స్ అని ముక్కు వెనకాతలో కండ ఉంటుంది, ఆ కండ పెద్దదైనా, అలాగే పెద్ద టాన్సిల్స్ ఉన్న, అంగుటి పెద్దగా ఉన్న, అలాగే నాలిక టంగ్ బేస్ అంటాం, టంగ్ బేస్ అన్నది నాలిక వెనకాతల భాగం, అది బాగా పెద్దగా ఉన్న, అలాగే మనకి లారింగ్స్ అని కింద మనకి స్వరపేటకి దగ్గరుండి భాగం దగ్గరైన ఇబ్బందులు ఉన్న, ఇవన్నీ కూడా మనకి గాలి వెళ్ళి బాగా నడ్డి గురక అన్నది తయారు చేస్తాయి. ఈ సివియర్ ఫామ్ ఇందాక చెప్పాను కదా, స్లీప్ యాప్నియా అన్నది సివియర్ ఫామ్. స్లీప్ యాప్నియా అంటే ఏంటంటే నిద్రపోతూ డీప్ స్లీప్లోకి వెళ్ళాక గురక పెడుతూ మధ్యలో గాలి పీల్చుకోవడం ఆపేస్తుంటారు. అది తరచూ జరిగితే ప్రమాదం. అది తెలియకుండానే మనకి హార్ట్ మీద లంగ్స్ మీద స్ట్రెయిన్ పెడుతుంది. ఈ స్లీప్ యాప్నియా అన్నది సివియర్గా ఉన్న పేషెంట్స్ అది మెడికల్ ఎమర్జెన్సీ. సో వాళ్ళకి అర్జెంటుగా డాక్టర్ని కన్సల్ట్ చేయాలి. యూజువల్గా మనకి ఇంట్లో చూస్తుంటాం పడుకున్నప్పుడు కొంతమంది గురక పీలుస్తూ చాలా ఇబ్బంది పడతారు ఊపిరి పీల్చుకోవడానికి, కొన్నిసార్లు తట్టి లేపుతుంటారు పక్క వాళ్ళని. అలాగే గురక పెడుతూ సైలెంట్ అయిపోతారు, సడన్గా ఊపిరి పీల్చుకోవడం ఆపేస్తారు. ఇలాంటివి ఉన్నవాళ్ళు మీరు ఎవరినైనా రికగ్నైజ్ చేస్తే వాళ్ళని డాక్టర్తో కన్సల్ట్ చేయించండి, ఎందుకంటే అది ట్రీట్ చేయాల్సిన కండిషన్. సో ఈ గురక చిన్నపిల్లల గురకకి పెద్దవాళ్ళ గురకకి తేడా ఉంటుంది. చిన్నపిల్లల్లో కామన్గా ఎడినాయిడ్స్ టాన్సిల్స్ అన్నది పెద్ద అవడం వల్ల బ్లాకేజ్ ఉంటుంది. పెద్దవాళ్ళలో చాలా కామన్గా ఒబేసిటీ అంటే బాగా లావుగా ఉండే వాళ్ళకి గురక ఎక్కువ ఉంటుంది. దానికి కారణం ఏంటంటే గాలి పీల్చుకునే భాగం అది నేరో అవుతాయి, ఫ్యాట్ అది చేరడం వల్ల. అలాగే ఫిజికల్ అబ్స్ట్రక్షన్స్ ఎక్కడైనా ఉన్నా, అంటే మనకు అంగుటి బాగా పెద్దగా ఉన్నా, టంగ్ బేస్ పెద్దగా ఉన్నా, ముక్కు దూలం వంకర ఉన్నా, ముక్కులో ఎలర్జీ ఉన్నా, ఇవన్నీ కూడా గురకని అగ్రివేట్ చేస్తాయి. అంటే అడల్ట్స్లో ఈ గురక ఏమైనా మనం చెడుగా ఏమైనా తీసుకొచ్చి ఏమైనా పరిణామాలు దారితీస్తుంది సార్? అది మనకి ఈ సివియర్ స్లీప్ యాప్నియా ఉండే వాళ్ళకి నిద్రలో ఆక్సిజన్ సరిపడా అందదు. సో దానివల్ల హార్ట్ స్ట్రెయిన్ అవుతుంది, బ్లడ్ ప్రెషర్ అది రైజ్ అవుతుంది. డే టైమ్ సోమ్లెన్స్ అంటారు, పగటిపూట వాళ్ళు నిద్రపోవడం మొదలు పెడతారు. అలాగే డ్రైవింగ్ చేసి వాళ్ళకి చాలా ఇబ్బంది, డ్రైవింగ్ చేస్తున్నప్పుడు సడన్గా నిద్రలోకి వెళ్ళిపోతే యాక్సిడెంట్లు జరిగే అవకాశం ఉంది. అలాగే సెక్షువల్ లిబిడో తగ్గే అవకాశం ఉంది. ఇవన్నీ కూడా స్లీప్ యాప్నియా, సివియర్ స్లీప్ యాప్నియా వల్ల వచ్చి పరిణామాలు. సో అవన్నీ సీరియస్గానే తీసుకోవాలి. స్లీప్ యాప్నియా అన్నది, సివియర్ స్నోరింగ్ అన్నది సీరియస్గా తీసుకోవాల్సిన కండిషను, అది ట్రీటబుల్ కండిషన్. సో ఒకటి వెయిట్ రిడక్షన్ అన్నది చాలా ఇంపార్టెంట్. లైఫ్ స్టైల్ చేంజెస్ అంటే ఫిజికల్ యాక్టివిటీ ఉండడం, అలాగే ఆల్కహాల్ స్మోకింగ్ అన్నది తగ్గించుకోవడం లేకపోతే ఆపేయడం, ఇవన్నీ కూడా హెల్త్ ఇంప్రూవ్ చేయడంలో ఉపయోగపడతాయి. మోస్ట్ ఇంపార్టెంట్ వెయిట్ రిడక్షన్. ఒబేసిటీ ఉన్నవాళ్ళలో, బాగా లావు ఊబకాయం ఉన్నవాళ్ళలో ఈ స్నోరింగ్ స్లీప్ యాప్నియా అన్నది చాలా ఎక్కువ పర్సంటేజ్ ఉంటుంది. వాళ్ళకి వెయిట్ రిడక్షన్ ద్వారా ఈ కండిషన్ని కొంతవరకు బాగు చేయగలుగుతారు.